హాయ్ గైస్, వెల్కమ్ బ్యాక్ టు న్యూ బ్లాగ్. ఈరోజు చూసినట్టయితే మార్నింగ్ యాక్చువల్గా చూసినట్టయితే ఇప్పుడు 7:57 అవుతుంది అన్నమాట టైము. ఇంత మార్నింగ్ ఏం చేస్తున్నాడు, ఏం బ్లాగ్ తీస్తున్నాడు అనుకుంటున్నారా? రాత్రి మాత్రం ఫుల్ వర్షం. రాత్రి నాన్ స్టాప్గా 3, 4, 5, 6 అవర్స్ వర్షం పడింది. ఇది ఆ వర్షం ఎఫెక్ట్ ఇది అనమాట. చూస్తున్నాగో అక్కడి నుంచి మొత్తం ఫ్లో అవ్వకుండా వస్తుంది వాటర్. నా వాయిస్ కూడా సరిగా వినిపిస్తుంటుంది, ఎందుకంటే ఇప్పుడే లేచిన కాబట్టి. భరించండి కొంచెంసేపు, మాట్లాడతా కొంచెంసేపు. ఈరోజు అంతే, మాట్లాడేది తీరాలి. చూడండి ఒకసారి మీరు చూస్తురుగా మిడిల్లో ఉన్నానమాట. ఇది మా పరిస్థితి ఈరోజు. మేము మా తాండ అక్కడ ఉంటుంది, అక్కడ నుంచి ఇక్కడికి వెళ్ళడానికి మాకు చాలా ఇబ్బంది ఉంటుంది. ఎందుకంటే మాకు ఉన్న సీసీ రోడ్ మీద నుంచి పైనుంచి వాటర్ వెళ్తుంది కాబట్టి. ఇగో అక్కడ నుంచి చాలా పైనుంచి ఇంకా చెరువు ఉంటుంది మాకు అక్కడ. ఆల్రెడీ మీకు ఆ బ్లాగ్లో చూపించిన ఆ చెరువు. అక్కడ నుంచి మొత్తం ఇక ఇట్లా ఫ్లో అవ్వకుండా ఇది పరిస్థితి. చూడొచ్చు మీరుగా. ఇది మేము మా ఊరు నుంచి ఇంకో ఊరికి వెళ్ళడానికి ఇది సీసీ రోడ్ అనమాట. ఇగో మీకు కనిపిస్తుంది కదా సీసీ రోడ్. ఇది సీసీ రోడ్ నుంచి పైనుంచి మొత్తం ఫుల్ అంటే ఫుల్ వర్షం. ఇగో మా వాళ్ళు ఇక్కడ ఏదో ప్రయోగం చేస్తున్నారు మా వాళ్ళు. బ్రో ఏమైంది బ్రో, ఈరోజు అంతా వర్షం పడింది? చూడండి చూడండి ఇగో. అరే బ్రో ఏమైంది బ్రో, ఇంత వర్షం వస్తుంది ఈరోజు? టూ మచ్ రెయిన్. మీరు చూసినట్టయితే ఇది పరిస్థితి. మా వాళ్ళు ఆడుకుంటారు యాక్చువల్గా దీని మీద. బ్రో అక్కడ చూడు బ్రో, ఒకసారి అక్కడ చూడు బ్రో. మామూలుగా తెలియదు బ్రో. ఇది చూస్తున్నారు కదా, మొత్తం ఇది సీసీ రోడ్ అనమాట. సీసీ రోడ్ పై నుంచి వాటర్ వెళ్తుంది. బ్రో వర్షంలో మీరు కూడా జాగ్రత్తగా ఉండాలి, ఎందుకంటే ఇప్పుడు వర్షాకాలం కదా. ఎక్కడ పడితే అక్కడ గుంతలు వాటర్లో ఉంటుంది కాబట్టి మనం చూడండి. తీసిన నా కాళ్ళు ఇటు వెళ్ళిపోతున్నాయి అనమాట సడన్గా. ఇది పరిస్థితి. ఇక్కడ నుంచి చూడండి ఒకసారి. వా ఇక్కడ ఒక చెరువు లాంటిది గుంత ఉంటుంది, కుంట. ఆ కుంట మొత్తం ఫ్లో అయ్యి ఇట్లా వెళ్ళిపోతుంది అనమాట. ఇగో ఇది ఈ ఇయర్ కాకుండా ప్రీవియస్ ఇయర్లో మాత్రం ఇంకా గట్టిగా ఉండే, ఎందుకంటే అప్పుడు కూడా చాలా వర్షం పడ్డది. సేమ్ పరిస్థితి. అప్పుడు మాకు సీసీ రోడ్ లేదు, ఇప్పుడేమో సీసీ రోడ్ వచ్చింది కాబట్టి కొంచెం అనుకూలంగా ఉంది పోవడానికి. చూడొచ్చు మీరు. చూడొచ్చు ఇది పరిస్థితి. ఇది మాది అనమాట.
మొత్తం పొలం. ఇగో ఇక్కడ నుంచి వ్యూ చూడండి ఒకసారి, మామూలుగా లేదు. నేను పోలేదు ఆడికి, చెరువు దగ్గరికి, కానీ కొంచెం లేట్ అయిపోయింది పోవడానికి. ఇది చేప. నేను పోకన్నా ముందే పెద్ద పెద్దవి పట్టారు అనమాట మా వాళ్ళు. చూస్తారు గత 2-3 బ్లాగ్ నుంచి మా వాడు కొంచెం ఫేమస్ అవుదాం అనుకుంటున్నాడు. మీరు చేయాలి. చూస్తారు ఇది చాలా అంటే చాలా పెద్ద. మినిమం ఎన్ని కేజీలు ఉంటుంది ఇది? మినిమం ఒక 8 నుంచి 6 కిలోలు ఉంటుంది బ్రో. 8 కేజీలు ఉంటుంది ఇది ఈజీగా. బ్లాగ్ కోసం బ్రో 8 కేజీలు ఉంటుందంట ఈజీగా. ఇది 8 కేజీలు ఉంటుందంట. ఇప్పుడు మేము దీన్ని మేమే తింటాం అనమాట, కోసి కారం పెడతాం. సేమ్ ఒక బ్లాగ్ వచ్చేది ఉంది, దాన్ని ఎడిట్ చేసి రేపు ఈరోజు సాయంత్రం కల్లా రిలీజ్ చేస్తాం. అది ఫ్రెండ్స్, మేము ఈరోజు చేపలు పట్టడానికి వెళ్ళాం అనమాట. అని ఫుల్ వర్షం పడుతుంది, మీరు చూసినట్టు. ఇగో ఇది ఈరోజు మేము తెచ్చిన చేపలు. మామూలు పెద్దవి లేవండి, చూసుకోండి. చాలా అంటే చాలా పెద్దవి. వద్దు బ్రో 2 చిన్నవి ఉన్నాయి, మిగతా 3 పెద్దవి. వర్షంలో చేపలు పడితే ఆ కిక్కే వేరనమాట. మొత్తం వర్షం పడుతుంది, అనిపిస్తుంది మీకు వర్షం. ఇది బ్రో చాలా బ్రో, ఇది అన్నిటికన్నా పెద్ద చేప అనమాట. ఈ 2 చాలా పెద్దవి, ఇది కూడా మామూలు దానికన్నా చిన్నవి. ఇక్కడ ఊసూరి ఇద్దరు ఇప్పుడు. హ్యాష్‌ట్యాగ్ సంతోష్ ఇన్ ద చాట్ గైస్. సూపర్. కావాల్సిన ఇది పెద్ద చేపలు. మినిమం ఒక 6 to 8 కేజెస్ ఉంటుంది ఒకటి. అదొకటి. ఇది బ్రో ఇది 6 to 8 kg ఉంటుంది. 4 కిలో 5 కిలో అన్నమాట. ఇది ఒకవేళ మీరు క్లీన్ చేయాలనుకుంటే, నేర్చుకోవాలంటే మా దగ్గర రండేసి ఇది క్లీన్ చేసే విధానం అనమాట. ఈరోజు మార్నింగ్ నుంచి ఫుల్ వర్షం, ఏం చేయాలో తోచక అక్కడ ఎవరో చెప్పారు అనమాట మాకు. వీడు చెప్పిండు అనమాట, అక్కడ చేపలు ఉన్నాయంటే మేము పోయినాం అనమాట. వల్ల వేసుకొని పోయినాం. ఇది క్లీన్ చేస్తారు ఇప్పుడు. ఇప్పుడు ఇది మనమే తినాలి లేకపోతే కూర చేయాలి బ్రో దీన్ని? పాలలో నీకు బాగలేదు నీకు. ఇప్పుడు మొత్తం మీరు క్లీన్ చేసిన తర్వాత మీకు చూపిస్తాను. లెట్స్ గో. ఈ రోజుకైతే ఇంతే ఫ్రెండ్స్. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే డోంట్ ఫర్గెట్ టు సబ్స్క్రైబ్ మై ఛానల్. అండ్ ఎండింగ్ చూపిస్తాను మీకు.